गीता में कहा गया है कुछ मिलने पर अहंकार मत करना, क्योंकि देने वाला और छीनने वाला एक ही है। किसी को डर है कि ईश्वर देख रहा है और किसी को भरोसा है कि ईश्वर देख रहा है। किसी का अच्छा ना कर सको तो बुरा भी मत करो, क्योंकि दुनिया कमजोर है, दुनिया बनाने वाला नहीं। कर्म करते रहो, लोग हाथ से छीन सकते हैं, भाग्य से नहीं। भ्रम में जी रहे हैं लोग, ये मेरा है, वो मेरा है। सच्चाई तो ये है, यहाँ कुछ भी किसी का नहीं है। कामयाबी का एक मौका मुझे भी देना बाबा। आपके भरोसे मैंने भी बहुत से सपने सजाए हैं। तुझे देखा तो ये जाना साना, प्यार होता है दीवाना सना। तुझे देखा तो ये जाना साना। কে সুন্দর সুপুরুষ, কিভাবে তুই মনোবৃত্তি করেছ আগমন, কিবা দেবো নাম, কোথা দেবো ধাম, কিবা দেবো পরিচয়। এ নারী তুমি কি, যারূপের ছোটায় গহন মনের অন্ধকার দূর হয়ে যায়? তুমি কে নারী, তোমার কি প্রাণের মায়া দয়া নেই? একাকিনী গহন মনে করে আগমন, কিবা দেবো নাম, কোথা দেবো ধাম, কিবা দেবো পরিচয়। আমি হলাম এই বনে রানী, নাম আমার ফুলকুমারী। আমি ফুলে ফুলে মধু খেয়ে বেড়াই। আমি তোমার উপর যৌবনে আকৃষ্ট হয়ে আমি তোমার কাছে ছুটে এসেছি গো। दिल लगा लिया मैंने तुमसे प्यार करके, तुमसे प्यार करके, तुमसे प्यार करके। আমি তোমার উপগুণে মুগ্ধ হয়ে তোমার কাছে ছুটে এসেছি গো। এগো সুখের চেয়ে উসু, এ তুমি যে আমার, এই প্রিয়তাকেও তুমি বেশি প্রিয় গো বন্ধু। এগো তুমি শুধু আমায় ভালোবাসা দিও আগো বন্ধু, তুমি শুধু ভালোবাসা দিও, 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 শুধু ভালোবাসা দিও। তোমার ভালোবাসাটা নেই, তোমার যৌবনের আকর্ষণে আমি আর মুখ ফিরে থাকতে পারলাম না গো। এই চন্দ্র নক্ষত্র সাক্ষী রেখে বলছি, আমিও তোমাকে ভালোবেসে গেলাম গো।